এইগুলি মাত তোর নি না আমার দোস্ত মুহাম্মদর?" এই বেটা, আমি অলা বেওকুফি মাত মাতিমু নে, ইতা তো সব তোর হগে মাতিছে। অউ হজরত আবু বক্করর ইমান জুশর মধ্যে আইছে, রক্ত গরম অইছে, আর গরম অইয়া কইছইন, "অউ জাতর কসম খাইয়া কইয়ার, যে জাতর কবজার ভিতরে আমার জান, যুদিন এইগুলি মাত মুহাম্মদে মাতিয়া থাকে, এক এক মাতর উপরে আমি ইমান আনলাম।" জোরে কইন সুবহানাল্লাহ। লিল্লাহি তাকবীর! লিল্লাহি তাকবীর! লিল্লাহি তাকবীর! এক এক মাতর উপরে আমি ইমান আনলাম। إن الحمد لله حمدا كثيرا طيبا مباركا فيه. أشهد أن لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، يحيي ويميت، وهو على كل شيء قدير. وأشهد أن سيدنا وحبيبنا وحبيب ربنا ومولانا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته من النبيين والصديقين والشهداء والصالحين. أما بعد، قال الله تبارك وتعالى في كتابه المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم، ذلك الكتاب لا ريب فيه، هدى للمتقين، الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. وقال النبي صلى الله عليه وسلم: الإيمان بضع وسبعون شعبة أو بضع وستون شعبة، فأفضلها قول لا إله إلا الله، وأدناها إماطة الأذى عن الطريق، أو كما قال عليه الصلاة والسلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. দুরূদ শরীফ পড়উক। اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মুআজ্জাজ মুহতারাম সভাপতি সাহাব, ওলামায়ে কেরাম, বুজুর্গানে দ্বীন, নওজোয়ান যুবক ভাই অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ রাব্বুল আলামিনর তারিফ, নবীজির শানো দুরুদ ও সালাম পাঠাইয়া কোরআন আর হাদিসর আয়াত তিলাওয়াত করছি। আল্লাহ রাব্বুল আলামিনর দরবারো উম্মিদ, আল্লাহ রাব্বুল আলামিন হক মাতিবার তৌফিক দিতা, আমরা সবরে আমলরও তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। আমি সূরায়ে বাকারা, কোরআনে করিমর সবচেয়ে বড় সূরা, অউ সূরা থাকিন আমি দুই তিন আয়াত তিলাওয়াত করছি। আমার মৌজু, আমার টপিকরে সামনে রাখিয়া, আর আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র আহাদিস থাকিন এক হাদিসরে আমি তিলাওয়াত করছি, যে হাদিস আমার আগে আমরা সবর বুজুর্গ তাইনও পড়ছিলা। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আল্লায় ফরমাইতরা, আলিফ লাম মিম, ذلك الكتاب لا ريب فيه. কোরআনে করিমর মধ্যে কুনু ডাউট, কুনু শক নাই। هدى للمتقين, কোরআনে করিমে যেগুলো মুত্তাকি অইবা, আল্লারে ডরানেওয়ালা, আল্লার আযাবরে ডরানেওয়ালা, ইগুলোয় কোরআনে করিম তাকিন ফায়দা, নসিহত হাসিল করবা। মুত্তাকিন কুনগুলো? আল্লায় ফরমাইতরা, الذين يقيمون الصلاة، الذين يؤمنون بالغيب। মুত্তাকি মানুষ অউগুলো মানুষ, যেগুলো মানষে গাইবর উপরে ইমান আনইন। গাইব কওয়া অয় ما غاب عن الناس, যেটা জিনিস ইনসানর চকুর সামনে তাকিন দূর থাকে, আড়ালে থাকে, অউ জিনিসরে গাইব কওয়া অয়। আমরা গাইবর উপরে ইমান আনতাম। গাইবর উপরে ইমান আনার মতলব কিতা? যেটা আমরার সামনে না, অটার উপরে ইমান আনতাম। সামনে তো বহুত জিনিস আমরার নাই, সবর উপরে ইমান আনতাম নি? মুফাসসিরিন অকলে ফরমাইতরা, যেটা আমরার সামনে না, মতলব অইলো আমরা যারে দেখছি না, ما رأيت الله, আল্লারে আমরা দেখছি না, আল্লার উপরে ইমান আনতাম। وما رأيت محمدا كان نبيي ورسولي, আল্লার নবীরেও আমরা দেখছি না, আল্লার নবী আমরার নবীও আছলা, রসুলও আছলা, তানরে আমরা দেখছি না, তান উপরেও ইমান আনতাম। যে আল্লার নবী মুহাম্মদ আল্লার পয়গম্বর আছলা, নবী আছলা, এই কথার উপরে আমরা ইমান আনতাম। وما رأيت الكتب السماوية إلا القرآن, আসমানি বড় বড় কিতাব কোরআন ব্যতীত তিনখান যে আরো আছে, তিনোখান আমরা দেখছি না। তওরাত, জবুর, ইনজিল, ই তিনো কিতাবর উপরেও আমরা ইমান আনতাম। ই তিনো কিতাবর উপরে ইমান আনার মতলব অইলো, তিনোখান কিতাব আল্লার তরফ তাকিন আল্লায় নবী অকলরে দিছইন। শরীয়তর পয়গামাত, আহকামাত ই তিনো কিতাবর মধ্যে আছলো। অউ কথার উপরে ইয়াকিন আর বিশ্বাস করা, এর মতলব অইলো তিনো কিতাবর উপরে ইমান আনা। وما رأيت الجنة والنار, জন্নতও আমরা দেখছি না, আমরার চকুর তাকিন উজল, আর জাহান্নামও আমরা দেখছি না। জন্নতর উপরে, জাহান্নামর উপরে ইমান আনতাম। জন্নতর উপরে ইমান আনার মতলব বড় আরামর জাগা, বড় এশর জাগা, বালা আমল করলে আল্লায় অনো আমরারে দিবা, অখান আমরার ঠিকানা অইবো। জাহান্নাম বড় কষ্টর জাগা, বড় বাদ এক জাগা, বড় বদতরিন এক জাগা। যুদিন আমরা গুনা করি, আমরার ঠিকানা জাহান্নাম অইবো। এই জন্নত আর জাহান্নামর উপরে ইমান আনার মতলব অইলো। وما رأيت الصراط, ফুলসিরাতরে আমরা দেখছি না। তো ফুলসিরাতর উপরেও আমরার ইয়াকিন অইতো। ফুলসিরাতর উপরে ইয়াকিনর মতলব, হর নেককার, হর গুনেগার, ইখানেদি ফারনি লাগবো। أرق من الشعر, চুল তাকিন বেশি বারিক থাকবো। وأحد من السيف, আর তলোয়ার তাকিন বেশি ধার থাকবো। সব ইখানেদি ফার অইয়া যাওয়া লাগবো। অউ মতলব অইলো ফুলসিরাতর উপরে ইয়াকিন আনা। আরো বেশুমার আছে, ইবায় আর যাইয়ার না। আল্লায় ফরমাইতরা, الذين يؤمنون بالغيب, মুত্তাকি মানুষ যে গাইবর উপরে ইমান আনবো, যেটা দেখছে না, শরীয়তর বিধানগুলি, ইটার উপরে হে ইমান আনবো। ويقيمون الصلاة, আর নমাজরে কায়েম করবো। নমাজ পড়া আর নমাজ কায়েম করা, দুইওটার মধ্যে আসমান জমিন অন্তর আছে। একামতে সালাত কওয়া অয় খুশু খুজু, মন লাগাইয়া, দিল লাগাইয়া, সুন্নতর রিআয়াত করি, ওয়াজিবর রিআয়াত করি, মুস্তাহাব্বাতর রিআয়াত করি, ফরজরে আদায় করার নাম অইলো ইকামতে সালাত। ومما رزقناهم ينفقون, আল্লায় যেটা নিয়ামত আমরারে দিছইন, অউ নিয়ামতরে আল্লার রাস্তাত আমরা কিতা করতাম? খরচ করতাম। এই সিফাত যার কাছে থাকবো, এই সিফাতওয়ালারে মুত্তাকি কওয়া অয়। 1 নম্বর, ইমান বিল গাইব, গাইবর উপরে ইমান লানেওয়ালা। 2 নম্বর, নমাজ পড়নেওয়ালা। আর 3 নম্বর, আল্লার রাস্তাত খরচ করনেওয়ালা, সদকায়ে ওয়াজিবা ইয়া সদকায়ে নাফিলা আল্লার রাস্তাত দেওয়া। এই সিফাত যার কাছে থাকবো, অউ বন্দা আল্লার কাছে মুত্তাকি বন্দা বনি যাইবো। আল্লার নবীয়ে ফরমাইতরা, "আল ঈমানু বিদউন ওয়া সাবউনা শুবা, আও বিদউন ওয়া সিত্তুনা শুবা।" ইমানর 60 ইয়া 70টা ডাল আছে। আর সবথেকে বড় ডাল অইলো, ফাআফদালুহা কাউলু লা ইলাহা ইল্লাল্লাহ। সবচেয়ে বড় ইমান, ইমানর এক জুজ, এক টুকরা অইলো আল্লার উপরে ইমান আনা। আর সবথেকে নিচর তলর যেটা, ইমাতাতুল আযা আনিত তারিক, রাস্তা বায় আটিয়া যাইতে তকলিফ দে জিনিস যুদিন সামান থাকে, কুনু লুয়া, কুনু বড় ফাত্তর, ইয়া কুনু ডাল, ফালো যুদিন থাকে, যেটায় আনে জানেওয়ালা, গুজরনেওয়ালার কষ্ট অইবো, অকটা রাস্তা থাকিন হরানি ইমানর এক অংশ। সবথেকে বড় অংশ অইলো আল্লার উপরে ইমান আনা। আমার আগে হুজুরে অউ হদিসরে পড়িছইন। আমার ভাই অকল, ইন্নাল ইমানা নি'মাতুন আযীমা, ইমান আল্লার বহুত বড় নিয়ামত। আ'তানাল্লাহ বিগাইরি সুআলিন, আল্লায় আমরারে ইমান দিছইন, আমরা খুজিছলাম নি? মাতইন আপনে ইনতে। কইছলাম নি আল্লারে? ওয়া জাআলানা ফি বিআতিল ইসলামি ওয়াল মুসলিমিন, মুসলমান সমাজো আল্লায় আমরারে পয়দা করছইন। আমরা কইছি নি আল্লারে, "আল্লাহ, আমরারে মুসলমান সমাজ দিও"? সবচেয়ে বড় নিয়ামত ইমান। তাহতা আদিমিস সামা ওয়া ফাওকাল আরদ, আসমানর তলে, জমিনর উপরে এর চেয়ে বড় নিয়ামত অইতে পারে না। আল্লায় আমরার শরীলর মধ্যে কত নিয়ামত দিছইন। আলাম নাজআল লাহু আইনাইন, চকুর নিয়ামত, যে চোখ দিয়া আমরা দেখি। ওয়া লিসানান, জবান দিছইন, জবান দিয়া ছাড়ি দিছইন না, বলকে এই জবান দিয়া যেটা আলোচনা, মাত মাতিমু আমরা, এই মাতরে স্পষ্ট করবার লাগি আল্লায় হুট দিছইন, হুট। ওয়া লিসানান ওয়া শাফাতাইন, জবানও দিছইন, সাথে সাথে হুটও দিছইন। হুট যুদিন আল্লায় দিতা না, তে মাত স্পষ্ট অইলো না, না? যেমন লাখান আমরা সবে আনা হুট লাগাইয়া আল্লারে একবার ডাক দেই চাইন, আল্লাহ, আল্লাহ, আল্লাহ। আবার কইন, আল্লাহ। আল্লাহ। আমরার হুট লাগছে নি আল্লাহ কইতে? লাগছে না? এখন আল্লার নবীর নাম মুহাম্মদ, আনা হুট লাগাইয়া কইন চাইন। হুট লাগাইবা না, হুট যেলা আছে অলা থাকতো। অয় না নি? তে বুঝা গেছে, জবান দিয়া সব মাত মাতা যাইতো না, যত বিল পর্যন্ত হুট থাকতো না। অউ আল্লায় ফরমাইতরা, "ওয়া লিসানান", জবান দিছি, "ওয়া শাফাতাইন", আর দুখান হুটও দিয়া দিছি, তুমার মাতরে তুমি স্পষ্ট করবার লাগি। ও বন্দা, আমি তুমারে কিতা নিয়ামত দিলাম? ফালইয়ানজুরিল ইনসানু ইলা তাআম। এই যে লুকমা আমরা লই, থুড়া লুকমার বার আল্লায় কইতরা থুড়া রিসার্চ করো, গৌর ফিকির করো। ই লুকমা আমরার কাছে আয় কিলা? আমরা মুখো দে যেই, কুন হিসাবে আমরা পাইয়ার? আল্লায় ফরমাইতরা, "আন্না সাবাবনাল মা সাব্বা।" আসমানর দরওয়াজা খুলার পরে আল্লায় বৃষ্টি দেওয়া শুরু করইন। আর এই বৃষ্টির জরিয়া আল্লাহ তাআলায় মুর্দা জমিনরে, যে জমিন মরি গেছে, ওই জমিনরে আল্লায় জিন্দা করইন। সুম্মা শাকাকনাল আরদা শাক্কা। এরপরে আমরা কিতা করিয়ার? অউ জমিনো আমরা বীজ গাড়িয়ার। বীজ গাড়ার বাদে বড় সুন্দর হিসাবে আল্লায় কিতা করইন, বীজরে এক চেরার মধ্যে বদলিয়া আল্লায় জমিনর উপরে উঠাইন। সুবহানাল্লাহ। সূর্যর তপিশ কমাই দেইন, বৃষ্টিও আল্লায় কমাই দেইন। দুইওটার আল্লায় সঙ্গম কম্বিনেশন অলা হিসাবে রাখইন। বেশ গরম দিলে জ্বলি যাইবো, আর বেশ বৃষ্টি দিলে পচি যাইবো। অউ দুইওটার মাঝখানো আল্লায় ধীরে ধীরে, ধীরে ধীরে 3-4 মাসে কিতা করইন? ধান গাছরে, হ্যাঁ, বড় করিয়া ধানর মধ্যে বদলানি লুয়াইন। বাড়িত আমরা আনি, আনার বাদেও খাইতে পারি না। আল্লার সূর্যর পোহরর নিয়ামতো আবার আমরা হুকানি লাগে, এরপরেও খাওয়া যায় না। মেলিত নিয়া কুটানির পরে গোল্ডেন কভার হরাইয়া সাদা চাউল বার অয়, এর বাদেও ক্ষমতা নাই। এর বাদে আমরা কিতা করি, অউ চাউলো থুড়া পানি ঢালি, আর পানি ঢালার পরে পানির দুশমন আগুইন, আর আগুনির দুশমন পানি, অউ একলগে করি দেই আমরা। দুশমনে জ্বালাইতো ছাড়িয়া, দুশমনে আরো কিতা করের? হেল্প করের, সহায় করিয়া দের। মাঝখানো কিতা রাখার কারণে? মাঝখানো থুড়া এক পর্দা আর এক ওসিলা লাগাই দিছলাম হান্ডির। এক হান্ডির ওসিলা দেওয়ার কারণে দুশমনে তার পাওয়ার দেখাইছে না, বলকে দুস্তি লাগাই দিছে, শক্তরে নরম বানাই দিছে। আর পানিও কইছে, "ভাই, তোরে আমি জ্বালাইতাম, লিবাইতাম, উবাইতাম না, আমি আমার জাগাত থাকমু।" সুন্দরে ভাত অইগেছে। অউ ভাত আমরা আতর মধ্যে লই লুকমা বানাই। অউ বানাইয়া যে সময় মুখো দিতাম, অউ সময় আল্লায় কইন, "বান্দা, আমি কুনু বিলও চাইয়ার না, কুনু ট্যাক্সও চাইয়ার না, আমি কুছু চাইয়ার না, বাস অউ লুকমা আমার জবানো, যে জবান আমি বানাইছি, অউ জবানো দিতে সময় বাস একবার আমার নাম লইলাইও", যেটা আমরা কই বিসমিল্লাহির রহমানির রহিম। অউটাও যুদিন আমরা লই না, ইন্নাল ইনসান লাজালুমা, ইনসান জালিম, ইনসান নাশুকরা, আল্লার শুকরিয়া আদায় করতো। তে আমার ভাই অকল, দুস্ত বুজুর্গ, বেশুমার আল্লায় নিয়ামত দিছইন। ই শরীলর এক এক পার্টস যেটা আল্লায় আমরারে দিছইন, কিয়ামতর আগ পর্যন্ত, কিয়ামতর আগ পর্যন্ত কুনু ডাক্তর, কুনু ইঞ্জিনিয়ার, কুনু বৈজ্ঞানিক, দুনিয়ার কেউ আল্লায় যেটা পার্টস আমরারে দিছইন, ইটা কেউ বানাইতে পারতা না। অউ যে জন্মর বাদ থাকিন আমরা চউখ দিয়া দেখিয়ার, আছইন দুনিয়ার কেউ ইলা চউখ বানাইলে ইতার ইলা দেখবার তাকত দিয়া দিতা? আল্লায় সূরায়ে রহমানো ফরমাইতরা, "ফাবিআইয়ি আলাই রাব্বিকুমা তুকাযযিবান।" আমি বেশুমার নিয়ামত দিছি, আমার নিয়ামত কিতা গিনাইবা? লা তুআদ্দু ওয়া লা তুহসা। তুমি তেন শুমারও করতে পারতায় না, গিনতেও পারতায় না। ওয়া ইন তাউদ্দু নি'মাতাল্লাহি লা তুহসুহা। যে সময় গিনতেও পারতায় না, তুমাতার লাগি জরুরি অইলো, বেহতর অইলো, উত্তম অইলো, আমার বেশুমার নিয়ামতর শুকরিয়া আদায় করো, শুকরিয়া আদায় করো। লাইন শাকারতুম লাআজিদান্নাকুম, শুকরিয়া করলে আমি নিয়ামত বাড়াইয়া দিমু। ওয়ালা ইন কাফারতুম, নাশুকরি যুদিন করো, ইন্না আযাবি লাশাদীদ, আমার আযাব বড় শক্ত, গিরিফত বড় পাকড় আমার শক্ত থাকবো, আমি দুনিয়াতো ছিনি লইমু, আর আখেরাতো তুমাতানরে আমি আযাব দিমু। আমিরে শরীয়তে খুব বেশি কইতা, দিনদার বনি গেলে আল্লায় দুনিয়া দিলাইন, অটোমেটিক দুনিয়া কুকুরর লাখা নায়। আর দুনিয়াদার যুদিন বনি, তে আল্লায় দুনিয়াও নিবা, আর লগে লগে দিনও ছিনি লইবা। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আল্লায় আমরারে ইমান দিছে। ইমান সবচেয়ে বড় নিয়ামত, এর থাকিন বড় নিয়ামত অইতে পারে না। এই যে শরীলো যত জিনিস আছে, সব থাকিন বেশি উত্তম অইলো ইমান। লা, আল ইমান লাইসা মিনাল মাকাসিব, বাল মিনাল মাওয়াহিব। ইমান কামাইয়া হাসিল করা যায় না। লা ইউহসালুল ইমান বিল মাল, টেকা পয়সার কারণে ইমান হাসিল করা যায় না। ওয়ারনা দুনিয়ার যেগুলো টেকাওয়ালা আছলা, ইয়া আছইন, সব মুসলমান অইগেলা অনে। ওয়ালা ইউহসালুল ইমান বিল জাহ, ক্ষমতার কারণে, এর বাদে দাফর কারণে ইমান হাসিল করা যায় না। ওয়ালা ইউহসালুল ইমান বিল কুওয়া, শক্তির কারণেও ইমান হাসিল করা যায় না। ওয়ালা ইউহসালুল ইমান বিল হাসাবি ওয়ান নাসাব, খানদানর কারণে, হাসব নসবর কারণে ইমান হাসিল অয় না। ওয়ালা ইউহসালুল ইমান বিস সুরা, কালারর কারণেও ইমান হাসিল অয় না। ইমান অর্জন করা যায় না। বাল হুয়া মিনাল মাওয়াহিব, এগু অইলো গড গিফটেড। আল্লায় যারে চাইবা, নি'মাতুন আযীমা, যারে চাইবা আল্লায় তারে দিবা। মাত বুঝরা নি কিতা কইয়ার? যারে চাইবা তারে দিবা। ওয়ারনা আল্লার নবীরে দুই চউখে দেখনেওয়ালা বেশুমার কুরাইশর মানুষ, মুনাফিকিন, মদিনার মানুষ, মুকদ্দরে ইমান আছলো না, আল্লায় ইমানর তৌফিক দিছইন না। আল্লার নবীরে direct face to face দেখনেওয়ালা, ইমান আনা ছাড়া, ইমান তো আনা দূর, আল্লার নবীরে সাতাইছইন, জুলম সিতম করছইন। رأى أبو جهل ورأى عتبة، شيبة وصناديد من الكفار والمشركين। বড় বড় মুশরিকিন আর বড় বড় কুফফার অকলে আল্লার নবীরে ডাইরেক্ট দেখছে। আবু জেহেলেও দেখলো, এর আবু লাহাবেও দেখলো, উতবায়ও দেখলো। মদিনার মধ্যে বড় বড় লিডার আব্দুল্লাহ বিন উবাই বিন সালুল, উয়াই বিন আখতাব, শুরাইক বিন আখনাস, বড় বড় লিডার ইতা আল্লার নবীর কান্দাত বইতা, আল্লার নবীর লগে গপসপ করতা, কিন্তু কপালো ইমান আছলো না, কপালো ইমান আছলো না। আল্লায় ইমান দিছইন না। আমরা যেগুরু ভাইয়াইন্তে উমরা ইয়া হজ করছি, আল্লার নবী যে এলাকাত, যে জাগাত জন্ম অইছে, ইনো এখন একটা লাইব্রেরি বানানি অইছে। অন থাকিন আবু জেহেলর বাড়ি বেশ থাকিন বেশ 30 থাকিন 35 নল অইবো, যেনো এখন লেফটিন বানানি অইছে। আল্লার নবীর বাড়ি আর আবু জেহেলর বাড়ি বেশ দূরই না, প্রতিবেশী। আল্লার নবীরে বচপনেও দেখছে, আল্লার নবীরে জওয়ানিতও দেখছে, নবুয়তর আগেও দেখছে, নবুয়তর বাদেও দেখছে। মুকদ্দরো ইমান না, ইমান আনছে না। তার ঘরো এখন লেফটিন বানানি অইছে। আর আমরা কয় বছর বাদে? 1400, 1450 বছর বাদে আইছি। মক্কাও দেখছি না, মদিনাও দেখছি না, বহুতে আল্লাও দেখছি না, রসুলও দেখছি না, বাস গাইবর উপরে ইমান আনছি। এরপরে মক্কা মদিনার করিবও আমরার জন্ম না, দুনিয়ার এক কুনাত। আর এই জাগার নাম অইলো ইন্ডিয়া। আর ইন্ডিয়ার মাঝে সব থাকিন জঙ্গলি যেখান এলাকা, যে এলাকারে আসাম কওয়া অয়, অউ জাগাত আল্লায় আনা খুজিয়া, আনা মাঙ্গিয়া, 1400 বছর বাদে আল্লায় ইমানও দিছইন, ইমানদারর ঘরো জন্মও দিছইন। এর থাকিন বড় নিয়ামত আর কিতা অইতে পারে? জোরে কই সুবহানাল্লাহ। এর থাকিন বড় নিয়ামত কিতা অইতে পারে? আল্লার নবী একদিন সকালে আল্লার ঘরর সামনে নমাজ পড়িয়া দেখছইন আবু জেহেলরে। আবু জেহেল আল্লার নবীর কিতা আছলো? কইন, জোরে কইন। চাচা। চাচা, জান বাচা। ই মকরু ইগু চাচা আছলো না। বুঝরা নি? ইগু চাচা না, অউ যে আরিফরি চাচা কইন না নি? ব্লাডর চাচা না ইগু, বালা করি খেয়াল রাখবা। ইগু চাচা না। আল্লার নবীর চাচা তো অত বেহায়া আর বেশরম অইন না। খের, একদিন আল্লার নবীয়ে তারে সকালে কইলা, "চাচা।" কইলো, "কও কিতা?" নবীরে তো মানে না। কইলা, "আজকে রাতকে," ভাই, থোড়া ধ্যান দিয়া হুনবা, না বুঝতা না, হ্যাঁ? "আজকে রাতকে আমারে আল্লায় জিব্রাইলর মারিফতে মক্কাত থাকিন ফলস্তিন নিছইন।" ফলস্তিন যে জাগারে আমরা সবে চিনিয়ার, তারার লাগি দোয়া করতাম, দোয়া করমু তো ইনশাআল্লাহ। ফলস্তিন নিছইন। অনো নিয়া এখান মসজিদ, যে মসজিদ সব নবী অকলর কিবলা আছলো, কুনু নবী বাকি নাই, সব নবী অকলর কিবলা আছলো। ই মসজিদ অইলো সব নবী কইয়া, ইয়ানি বনি ইসরাইলর ইলা কুনু নবী বাকি নাই যে নবীর কিবলা আছলো না। সবর, ইয়ানি বনি ইসরাইলর জমানার নবীর আকসর ও বেশতর নবী অকলর কিতা আছলো, ইখান কিবলা আছলো। এই মসজিদরে কওয়া অয় বায়তুল মাকদিস। কিতা নাম? বায়তুল মাকদিস। আমারে জিব্রাইলে মক্কাত থাকিন হনো নিছইন। নেওয়ার পরে অউ ঘরর ভিতরে গেলাম, গিয়া দেখলাম নবী অকলর কাতার, সফ বান্ধিয়া খাড়া। এক দুইজন নবী না, সব নবী, আদম থাকিন লইয়া ঈসা নবী পর্যন্ত। ইনো বাবা, চাচা, সব দাদা, সব নবী আছলা। যাওয়ার পরে দেখলাম মেহরাব যেখান ইমামর জাগা, ইখান খালি। অউ আমারে জিব্রাইলে আগে দিয়া জো করি আমারে আগে দিলাইলা ইমামতির লাগি। কইলা, "চাচাজি, আমি সবর নমাজ পড়াইছি।" এরপরে কিতা অইছে জানইন নি? আবু জেহেলে ইতা হুনিয়া করি হের অইগেছে। এগেনস্টে মাতিতো নি না গেনস্টে মাতিতো বুঝেরও না হে। আ করিয়া এক হতভম্ব অইগেছে। আর আল্লার নবীয়ে তো বয়ান বন্ধ কররা না, চালু আছে নবীর বয়ান। কইলা, "এর বাদে জিব্রাইলে আমার লাগি এখান স্পেশাল ফ্লাইট এখান আনছইন।" কিতা আনছইন? ফ্লাইট। ই ফ্লাইটর নাম আছলো বুরাক, 2023 হিসাবে কইয়ার। কিতাবো কইলে তো ই ফ্লাইট ইখান দেখাইতে পারতাম না, ইখানর নাম কইমু বুরাক। বুরাক ইখানর নাম কেনে রাখা অইছে? লিআন্নাহু আসরাউ মিনাল বারক। মিশরর এক মেহমান আইছলা নদওয়াত, আর কইলা, "লিমাযা সুম্মিয়া রাকবুর রাসূল বুরাক?" নবীজির সওয়ারি যেখান লইয়া মেরাজো গেছইন, ইখানর নাম বুরাক কেনে? আমার দিলো তাকিন অনো আইগেছে, অল কমো আমি কইতাম। আমার লগে আরেকগু দুস্ত বুয়াত আছলো, ইনায়েতুল্লাহ কইয়া, হে কই দিছে, "এ শেখ, লিআন্নাহু আসরাকু মিনাল বারক, মিন আজলি যালিকা ইউসাম্মা বুরাক।" আহসানতা। বলে, "বহুত ঠিক মাতিছো তুমি।" এই যে তরক যেটা আছে না নি, তরক, তরক, হ্যাঁ, দেবার পর এক 10 মিনিট বাদে এগু তরক এগু নাই অয় না নি? হ্যাঁ, অউ দেখলাম অউ নাই, হুরু থাকতে একটা গল্প আছে না নি? অউ দেখলাম অউ নাই মানে তরক। ই বুরাক যে সওয়ারি আছলো, ই সওয়ারির স্পিড অলা আছলো। ঘোড়া তাকিন থুড়া ছোট আর গাধার তাকিন থুড়া বড়। অখানো জিব্রাইলে আমারে বুয়াইলা অউ সওয়ারিত, আর জিব্রাইলে ড্রাইভ করছে। আচ্ছা, আমারে লইয়া গেলা উপরে দিয়া। ইটা ঘটনা কারে কইতরা? মনো রাখবা, নায় আমি যাইমু এক দুনিয়াত, আপনাইন যাইবা আরেক দুনিয়াত। আমারে লইয়া গেলা 1 নম্বর আসমানো, ফুতিহাল বাব, দরওয়াজা খুলা অইলো, আমার লাগি প্রোটোকল দেওয়া অইলো ফরিস্তা অকলর মাধ্যমে। এরপরে আমার মুলাকাত করাইছইন আমারে জমানার নবী, আমরা সবর বড় বাপ, কিতা নাম? হযরত আদম আলাইহিস সালাম। এনরে আব্বা কইবা না, এনরে দাদাজি কইবা। ইব্রাহিমরে কিতা কইতাম? দাদাজি। কেনে তাইন দোয়া করছলা, "আল্লাহ, আমার খানদান থাকিন একজন কিতা করো, এক সন্তান দেও, যে নবী অকলর সর্দার অইবা।" তে তান খানদান থাকিন, খানদানওয়ালা কে? ইব্রাহিম। আর অউ খানদান থাকিন আল্লার নবী আইছইন, আর নবীর নসল থাকিন আমরা তানর উম্মতি আইলাম। তে তাইন আমরার দাদা, বড় দাদা। আর বড় বাপ অইলা আদম আলাইহিস সালাম। অনো গিয়া মুলাকাত অইছে, সাক্ষাৎ অইছে, আলোচনা অইছে। 1 নম্বর আসমানর নিয়ামত ওয়ামত দেখার বাদে 2 নম্বর আসমানো যাওয়া অইলো। ইনো ফুতিহাল বাব, 2 নম্বর আসমানর দরওয়াজা খুলা অইছে। আল্লার নবীরে ইজ্জত, হাশমত সব কিছু করা অইছে। এর বাদে 2 নম্বর আসমানো দুইজন নবীর লগে সাক্ষাৎ অয়। একজন অইলা ঈসা আলাইহিস সালাম, আর আরেকজন অইলা হযরত ইয়াহইয়া আলাইহিস সালাম, জাকারিয়ার ছেলে। অউ দুইজন 2 নম্বর আসমানো থাকতা। আচ্ছা, ইনো বউত আলোচনা অয়। 2 নম্বর আসমানর নিয়ামতগুলি দেখিয়া আবার জিব্রাইলে ড্রাইভ করিয়া 3 নম্বর আসমানো লইয়া গেলা। দরওয়াজা খুলা অয়, প্রোটোকল দেওয়া অয় আল্লার নবীরে। 3 নম্বর আসমানো যাওয়ার বাদে সব থাকিন বেশি সুন্দর যে নবী, অউ নবীর লগে সাক্ষাৎ অয়। আপনাইন্তে কইবা, কইন চাইন, কিতা নাম এনর? ইউসুফ আলাইহিস সালামর লগে সাক্ষাৎ অইছে, মুলাকাত অইছে, আলোচনা অইছে, গাড়ি আগেদি ছুটিছে। 4 নম্বর আসমানো যাওয়ার বাদে ইদ্রিস আলাইহিস সালামর লগে মুলাকাত অইছে। 5 নম্বরো যাওয়ার বাদে মুসা নবীর ভাই একজন আছলা, নাম কিতা? হারুন আলাইহিস সালামর লগে। আর 6 নম্বরো যাওয়ার বাদে সব থাকিন জালালি আর সব থাকিন জজবাওয়ালা আর গরমওয়ালা, এক কিক মারিয়া ইগুর জান নেনেওয়ালা, ই নবীর নাম কিতা? হযরত মুসা আলাইহিস সালাম মুলাকাত অইছে। এরপরে গেছইন আগে, যাওয়ার পরে 7 নম্বর আসমানো গিয়া দাদাজির লগে মুলাকাত অইছে। এখন ভুল কইবা না দাদাজি কইতে। কুন নবী? হযরত ইব্রাহিম আলাইহিস সালামর লগে। বউত লম্বা আলোচনার বাদে জিব্রাইলে কইলা, "চলো আগে।" গেলা সিদরাতুল মুনতাহা। সিদরাতুল মুনতাহা গুলমুল মাতিলে, ইখান অইলো ফরিস্তা অকলর রেস্টর জাগা, খাস করি বড় বড় অকলর, জিব্রাইল, মিকাইল, ইসরাফিল, ইজরাইল, অউ অনো বইয়া প্ল্যান করইন, আল্লার কাছে গিয়া কিতা কইতা আর জমিনো কিতা লইয়া আইতা। গেস্ট হাউস, ইখান মালাইকা হাউস আছলো। ইনো যাওয়ার বাদে জিব্রাইলে কইলা আল্লার নবীরে, "ইয়া রাসূলুল্লাহ, আগেদি আর না, আপনে একলা যাউক্কা। আর যুদিন যাই আমি, আমার ইটা যেটা ফর ঢাকনা আছে, ইটা আল্লার নূরর তজল্লিয়ে নাই অইযাইবো, জ্বলি যাইবো। আর জিব্রাইলর ঢাকনা ইটা কতত বড়, হেলিকপ্টারর ঢাকনার লাখান নি? আল্লাহু আকবার। আল্লায় কইয়া দিছলা, "ও জিব্রাইল, অউ কওমে লুতর অনো যাও, আর গিয়া অউ কওমরে ডাইরেক্ট কিতা করিও, তুমার ঢাকনাত উঠাইও।" খাঙ্গাড়িয়ে যেলা মারে না নি, তাইন অউ ওলা মারছইন, আস্তা কওমরে, খানদান সইতে, জমিন সইতে, ইটা কয়েকশো বিঘার আছলো, ডাইরেক্ট উঠাইছইন আসমানর নিচে। অত শক্তিশালী, আর এক এক ফর যুদিন অত বড়, 500-র উপরে ফর আছে তানর। জি কুওয়া, আল্লায় কোরআনো কইতরা, মুতা, ফরমাবরদারও আছলা, শক্তিশালীও আছলা। আচ্ছা, কইছইন আমি আর না, আল্লার নবী একলা রওয়ানা অইছে। যাইতে যাইতে আল্লার আরশর কাছাত গেছইন। কাবা কাউসাইনি আও আদনা। কৌস, কামান রাখুন, তীর রাখুন। এক তীর ইয়া এত্তা, দুই তীর ইয়া এত্তাকিন কম, বাস 5-10 হাতর গ্যাপ অইবো। ও নবীজি, ও আল্লাহ, জুরে কই সুবহানাল্লাহ। থুড়া বাদে আসমানে দি চাইয়া দেখবা, আল্লায় আসমান লাইটিং করইন তারা দিয়া, অত সুন্দর লাগে। 14 রাতর চান দেখার বাদে দিল খুশ অই যায়। বেহতি হুই সমন্দর দেখলে হৃদয় ঠান্ডা অই যায়। গরমর মৌসুমর রিমঝিম রিমঝিম বারিশ যে সময় পড়তে থাকে, হ্যাঁ, মনর মধ্যে একটা আনন্দ আয়। এইগুলি বানানেওয়ালা আল্লাহ কত সুন্দর অইবা, জুরে কই সুবহানাল্লাহ। কাশ্মীর যাবার বাদে, আল্লার কুদরত দেখার বাদে খালি জানে কয় সজদা করতো। দুনিয়ার জন্নত খাজি কাশ্মীর, ঝর্ণা ওবায় থাকির, ইবায় থাকির বরফ পড়ের, ই সাইডে দি আপেলর গাছ বুঝা যায়, অউ আপেল ভাঙ্গিয়া ছড়িটা পড়ি যাইতো, পড়ি যাইতো। হায় রে হায়। খাজি দুনিয়ার জন্নত অইলো কাশ্মীর। কাশ্মীর যুদিন আল্লায় ইলা বানাইন, তে আল্লাহ কত সুন্দর অইবা। ও আল্লায় ফরমাইতরা, হাদিসে কুদসি, "সাতারাউনা রাব্বাকুম কামা তারাউনাল কামার ফি লাইলাতিল বাদর।" তুমাতান রবরে তুমিতাইন অলা দেখবা, যেলা বাড়িত বইয়া 14 রাতর চানরে দেখো। সুবহানাল্লাহ। দেখাত কুনু অসুবিধা অইতো না। খের, আল্লার লগে সাক্ষাৎ অয়, মুলাকাত অয়। আমি হাদিসে কুদসি কইছি, এগু আমার পুরা জানা নাই, কিন্তু হাদিস ইগু ঠিক আছে, হাদিসে কুদসি না গালিবান ইগু হাদিস। তে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আগে নেওয়া অইলো, হিনো দেওয়া আল্লারে দেখছইন, বেতাহাশা জবান দিয়া আল্লারে কিতা করছইন, ওয়েলকাম, স্বাগতম, আর আল্লারে হাদিয়া দিছইন, আর আল্লায়ও কিতা করছইন, নবীজিরে বেশুমার হাদিয়া দিছইন। ইটা এখন মাতো যাইয়ার না। আর হাদিয়ার লগে নবীজিরে আর নবীর উম্মতরেও কিছু হাদিয়া দিছইন। আমরারে হাদিয়া কিতা দিছইন? 50 রাকাত নামাজ দিছইন, হাজার হা হাজার, করোড় হা করোড় আল্লায় রহমত বরসাউক্কা। হযরত মুসা নবীর কবরো, যে মুসা নবীয়ে বারবার নবীরে ঘুরানির কারণে পাঁচ ওয়াক্তর নামাজ আমরা পাইছি, আর নাইলে হাল কিতা অইতো আছলো, কইন চাই? হ্যাঁ, হাল কিতা অইতো আছলো? শুকরিয়া আদায় করতাম মুসা নবীর, করতাম না নি আমরা? না, নাশুকর অই যাইমু? এর বাদেও আল্লায় কইছইন, "ও নবী, তুমার উম্মতে পাঁচ ওয়াক্তর নামাজও যুদিন পড়িলায়, আমি 50 ওয়াক্তর সওয়াব দিমু।" সুবহানাল্লাহ। জন্নত দেখানি অইছে, জাহান্নাম দেখানি অইছে। জন্নত জাহান্নাম দেখানির পরে আবার আল্লার নবীরে যেন থাকিন নেওয়া অইছে, অনো আনিয়া থই দিছইন। মক্কাত থাকিন উম্মে হানির ঘর থাকিন নবীজিরে নেওয়া অইছে, অনো আনি আল্লার নবীরে থওয়া অইগেছে। থওয়ার পরে অউ পুরা কাহানি আল্লার নবীয়ে কারে শুনাইলা? কারে শুনাইলা? আবু জেহেল। আবু জেহেলে তো আ করিয়া হুনের, বাদে কইলা, "চাচা, সব থাকিন বড় মাত অইলো, অউ যে আমি লম্বা জার্নিং করিয়া আইছি, আমি লম্বা ট্যুরো গেছি, জানইন নি কয় দিন লাগছে, কয় মাস লাগছে?" হে কইবার আগে আবু জেহেলে, আল্লার নবীয়ে কইছইন, "এক সেকেন্ডও লাগছে না।" জুরে কইন সুবহানাল্লাহ। ইখান যেমতে আল্লার নবীয়ে কইছইন, আমরা আগে আগে, এখন না, গাঁও দেশো কিছু ভাইয়াইন্তে দরবার করার বাদে কিছু আমার বয়সাল ভাইয়াইন থাকইন, একদম লুঙ্গি উঠাই ফালাই দেইন, "কাটিলাইমু, বাটিলাইমু তোরে।" হ্যাঁ, লুঙ্গি কুনবায় যায় ফিকিরও না। তে লামসাম আবু জেহেল ওলা অইগেছে। আর আল্লার নবীরে কিতা কিতি তার কইছে, আর কইয়া দিছে দৌড়। কানো দৌড় দিছে? আবু বক্করর বাড়িত। কেনে? আবু বক্করে আল্লার নবীরে সাপোর্ট করতা, মানতা। বেটাইন্তর মাঝে সর্বপ্রথম ইসলাম লানেওয়ালা। আবু বকর, أول من أسلم من الصبيان علي, বাচ্চাইন্তর মাঝে সর্বপ্রথম ইমান আনেওয়ালা হযরত আলী। أول من أسلمت من المرأة والنساء خديجة, আর বেটিন্তর মাঝে সর্বপ্রথম ইমান লানেওয়ালা কে? হযরত আম্মা খাদিজা আছলা। দে দৌড়। আচ্ছা, এখন আপনাইন্তর তো সওয়াল অইতে পারে, এক সেকেন্ডও লাগছে না, ব্যাপার কিতা? ও ভাই, অউ যে ঘড়ি আছে, দেখরানি? এখন যেমন লাখান 6টা 5 অইছে, 6টা 5ও তার মুকদ্দর খারাপ, ব্যাটারি নাই অইগেছে, ডাউন অইগেছে। এখন 6টা 5ও ব্যাটারি ডাউন অওয়ার বাদে ইগু আর চলবো নি? আপনে এক মাস বাদে আপনে লাগাইছইন 12টার সময়, অউ ঘড়ি এগুত ব্যাটারি এগু ঠেলা মারিয়া হারাইছইন। এর বাদে এখন ঘড়ি ইগু চলবো কান থাকিন? 12টার থাকিন চলবো নি না 6টা 5 থাকিন চলবো? তে বুঝা গেছে ঘড়ি ইগু বন্ধ অইগেছে। আর বন্ধ অওয়ার বাদে চলে না। ও ভাই, আল্লায় আসমান আর জমিনর যে ঘড়ি যেটা চালাইতরা, সূর্য কুনবায় বারইতো, কুনবায় ডুবিতো, কানো বৃষ্টি দেওয়া লাগে, কানো না, হাওয়া কয় বেগে, কতখান বেগে চলা লাগে না, এই যে আল্লায় যেটা তাকবিনী নিজাম তান কাছে রাখছইন, ই নিজামর ঘড়িটা আল্লায় বন্ধ করিলাইছইন নবীজিয়ে যে সময় সফর করছইন। সুবহানাল্লাহ। আবার যে সময় মক্কাত রাখছইন, আল্লায় ঘড়ি আবার চালু করছইন, এক সেকেন্ডও লাগছে। আবু জেহেল দৌড়াইয়া গেছে আবু বক্করর বাড়িত, নাম আছলো আবুল হাকাম, নাম আবুল হাকাম। ডাক দিছে আবু বক্কররে গিয়া, "ও আবু বক্কর, ও আবু বক্কর।" তার জেলা দেওয়া লাগি দিছে। আবু বক্কর বার অইছইন, কে রে? গিয়া তো দেখইন ইগু আবু জেহেল অগু। বলে, "কিতা রে আবুল হাকাম, কিতা অইছে? কিতা অইছে রে ভাই? আহো, হউ হগুরে যে তুমি মানো, অইগে কিতা কইছে জানো?" আল্লার নবীর দুস্তে নরমাল অইয়া কইলা, "কিতা কইছে?" "আমারে সকাল সকাল পাইছে, পাইয়া মাতিছে আবার বালা, কিন্তু মাত যেগুন ইগুন খাস্তা একদম মিছা মাত মাতিছে। ও আমি তুমারে কইয়ার, নাউজুবিল্লাহ, আমি তুমারে কইয়ার, ও তুমি যে এগুরে কিতা লাগিন মানো, তুমি তো বড় জ্ঞানী গুণী এক মানুষ, আর ও মোহাম্মদ ওগুরে তুমি মানিলিতরা। ব্যাপার কিতা কও?" "না, না, ও তো সকালে আমার লগে মুলাকাত অইছে, আমারে কয়, ও মোহাম্মদ ওগে কয়, চাচাজি।" আমার চাচা ডাকে বড় সুন্দর হে। এগুন আমার তরফ থাকি কইয়ার ভাই, বুঝরানি? এই মানু বাদ অইলে তার আদব খাসলত বালা আছে। সকালে মুলাকাত অইছে, আমারে কয়, "চাচা, আমি বুলে রাইত, হে বুলে রাইত মক্কাত থাকিন হে ফলস্তিন গেছে।" আচ্ছা, ও এখান দিল। আর দেওয়ার বাদে কইল, "হনো গিয়া দেখে সব নবী অকল, আর নবী অকল ও সব খাতার বান্দিয়া উবাই রইছইন, জিব্রাইলে বুলে তারে আগে দিলাইছইন।" কথা মাতিল। এর বাদে কইল, হে 1 নম্বর আসমানো গেছে, 2 নম্বর, তিসরা, চৌথা, পাঁচওয়া, ছটা, সাতওয়া, হ্যাঁ, আদমরে, ঈসারে, ইয়াহইয়ারে, ইউসুফরে, এর বাদে ইদ্রিসরে, হারুনরে, মুসারে, আর ইব্রাহিম, সবর লগে বুলে তার সাক্ষাৎ অইছে। জন্নতও দেখছে, জাহান্নামও দেখছে। হ্যাঁ, উপরে উঠিয়া কয়, "আল্লাহ কে?" এ আল্লাহরেও দেখছে। ও আল্লাহ কিতা? হে তো মানে না আল্লাহ। তারা কিতা মানইন? হউ 360টা রাখা আছলো আল্লাহর ঘরো। এগুর নাম লাত, এগুর নাম উজ্জা, এগুর নাম নাইলা, এগুর নাম হুবুল। বুঝরানি? আটিতে বইতে কইতা, "হুবুল কি জয়, উলু হুবুল, উলু হুবুল, উলু হুবুল, হুবুল কি জয়, হুবুল কি জয়।" আল্লাহর নবী আইয়া কইছইন, "ইতা কুনুগু নাই রে, দাউরি। না লাত, না উজ্জা, না নাইলা, না কুনুগু, না একটাও নাই। কুনু মাইয়া চলতো না এখন। এখন চলবো কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ।" এখন চলবো কার নাম? হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু, আলিম আল গায়ব, আলিমুল গায়ব, আশ শাহাদা, হুয়ার রহমান, হুয়ার রহিম, আল মালিক, আল কুদ্দুস, আল জব্বার, আল মুতাকাব্বির, আল মুহাইমিন, আল আজিজ, এনর নাম চলবো। এখন তুমরা যেতা কেরে কি নাম কও, ইতা চলতো না। অত বেড়া আছলো নবীর লগে। আবু জেহেলে আবু বকররে কর, ও অতা কইয়া বাদে কয় বুলে হে মক্কাত আই গেছে। আর বাদে আমারে সব থাকিন বড় গাজা এখান দিছে কিতা জানোস নি আবু বকর? কইলা কিতা? কয় 1 সেকেন্ডও বুলে তার লাগছে না। ও কছাইন, ও মানতাম কিলাউ যে তুই মানোস তারে। হযরত আবু বকর সিদ্দিকে কইলা, "ভাইরে হুন, ওই যেগুলি মাত তুই মাতিতরে, হাদিহিল মাকুলাত মিন ইনদিক আম মিন মুহাম্মদ, এইগুলি মাত তোর নি না আমার দোস্ত মুহাম্মদর?" এই বেটা, আমি ওলা বেওকুফি মাত মাতিমুনে, ইতা তো সব তোর হগে মাতিছে। ও হযরত আবু বকরর ইমান জুশর মধ্যে আইছে, রক্ত গরম অইছে, আর গরম অইয়া কইছইন, "ও জাতর কসম খাইয়া কইয়ার, যে জাতর কবজার ভিতরে আমার জান, যুদিন এইগুলি মাত মুহাম্মদে মাতিয়া থাকে, এক এক মাতর উপরে আমি ইমান আনলাম।" জোরে কইন সুবহানাল্লাহ। লিল্লাহি তাকবীর, লিল্লাহি তাকবীর, লিল্লাহি তাকবীর। এক এক মাতর উপরে আমি ইমান আনলাম। দেখইন, আল্লার নবী ডাইরেক্ট ইমানর আলোচনা করলা কার লগে? কার লগে? আবু জেহেলর লগে। মুকদ্দরও আছলো না, অতা লাগিন লঙ্গি উঠাইয়া দৌড়ার। আর আবু বকরর সামনে ইমানর আলোচনা, মুসলমানর সবথাকিন বড় দুশমন ফিরাউনু হাযিহিল উম্মাহ, অউ উম্মতর ফেরাউন আবু জেহেলে করের। আবু বকরর তকদির মুকদ্দরো ইমান আছলো, আল্লায় ইমান দিলাইছইন। সুবহানাল্লাহ।